Hi viewers, welcome to my channel Tech and Creative Channel Vijaya. Today topic naleru pachadi. Naleru pachadi తయారీ విధానం ఎలాగో చూద్దాం. ఇప్పుడు వీడియోలో నల్లేరు చూస్తున్నాను. నల్లేరు కాడలు ఇవి. దీంతో పచ్చడికి ఎలాగో ప్రిపరేషన్. లెట్స్ సీ ప్రిపరేషన్. ఫస్ట్ ఈ కాడల్ని బాగా శుభ్రం పరచుకోవాలి. సైడ్ నున్న రేసుల్ని తీసేయాలి. చెక్కేసి ఇలాగా శుభ్రంగా కడిగేసి ఉంచుకోవాలి. ఒక బాణీలో ప్యాన్ లో తాలింపు పెట్టుకోవాలి. మినపప్పు, మెంతులు, జీలకర్ర, శనగపప్పు ఇవన్నీ వేసి తాలింపు పెట్టుకోవాలి. అందులో వెల్లుల్లి, ఎండుమిర్చి, చింతపండు వేసి ఫ్రై చేయాలి. ఇవి బాగా ఫ్రై అయ్యాక ఆఫ్ చేసి ఒక ప్యాన్ లో ఆయిల్ వేసి ఈ నల్లేరు కాడల్ని వేసి ఫ్రై చేయాలి. బాగా ఫ్రై అవుతుండగా టమాటా, ఉల్లిపాయ యాడ్ చేసి అవి ఫ్రై చేయాలి. బాగా ఫ్రై చేశాక స్టవ్ ఆఫ్ చేసి పక్కన సిద్ధం చేసుకున్న ఈ జీలకర్ర, మినపప్పు మిక్సీ పట్టుకోవాలి. ఈ నల్లేరు, టమాటా ఫ్రై చేసి ఇవన్నీ కలిపి మిక్సీ చేసి పక్కన ఉంచుకోవాలి. ఆ పేస్ట్ లా తయారయ్యాక ఒక ప్యాన్ లో తాలింపు పెట్టుకోవాలి. ఆవాలు వేసి, ఎండుమిరపకాయలు, కొత్తిమీర వేసి తాలింపు పెట్టి ఆ పేస్ట్ చేసుకున్న మిక్సీ చేసిన నల్లేరు పచ్చడిలో తాలింపు వేస్తే మనకి డిష్ నల్లేరు పచ్చడి రెసిపీ రెడీ అవుతుంది. ఈ ప్రిపరేషన్ కావాల్సినవి నల్లేరు కాడలు, ఉల్లిపాయలు, టమాటా, వెల్లుల్లి, ఎండుమిర్చి, పచ్చిమిర్చి, చింతపండు, కొత్తిమీర, తాలింపు దినుసులు ఇవి. ఆవాలు, మెంతులు, మినపప్పు, జీలకర్ర, శనగపప్పు. హై వ్యూవర్స్, ఇప్పుడు ప్యాన్ లో ఈ నల్లేరు కాడల్ని వేయాలి. వేసి ఫ్రై చేయాలి. ఇందులోనే టమాటా కూడా యాడ్ చేయాలి. ఇది బాగా ఫ్రై చేసాక పక్కన పెట్టుకోవాలి. హాయ్ వ్యూవర్స్, ఇప్పుడు నల్లేరు, టమాటా, కొత్తిమీర వేసి ఉడికిస్తున్నాం. ఇంకో ప్యాన్ లో ఆయిల్ వేసి అందులో కొంచెం మెంతులు, వీడియోలో చూపిస్తున్నారు మెంతులు, శనగపప్పు, మినపప్పు, కొంచెం జీలకర్ర వేసి ఫ్రై చేసుకోవాలి. ఇలా బాగా ఫ్రై అయ్యాక ఇందులో వెల్లుల్లి, చింతపండు, పచ్చిమిరపకాయ, ఎండుమిరపకాయలు వేసి ఫ్రై చేసుకోవాలి. ఫ్రై అయ్యాక మిక్సీ చేయాలి. ఈ తాలింపుది, ఈ నెల్లూరు టమాటాది అన్ని కలిపి మిక్సీ చేసుకోవాలి. ఆ మిక్సీ చేసుకున్నాక తగినంత ఉప్పు, కారం వేసి పేస్ట్లా చేసుకోవాలి. అందులో తాలింపు పెడితే మనకి నల్లేరు పచ్చడి రెడీ అవుతుంది. వెల్లుల్లి కూడా యాడ్ చేసుకోవాలి. ఎండుమిర్చి యాడ్ చేసుకుని బాగా ఫ్రై చేయాలి. హాయ్ వ్యూవర్స్, ఇప్పుడు మీరు నల్లేరు పచ్చడి చూస్తున్నారు.
తాలింపు పెట్టుకుని పచ్చడి రుబ్బుకొని రెండు మిక్స్ చేసి ఇలాగ ఉంటుంది నెల్లేరు పచ్చడి. కరివేపాకు ఆవాలన్నీ వేసి తాలింపు పెట్టుకోవాలి. దీనికి టమాటా ఎక్కువ యాడ్ చేస్తే టేస్టీగా ఉంటుంది. ఇది నెల్లూరు పచ్చడి. Okay viewers, if you like this video, please subscribe to my channel for more upcoming videos. Thanks for watching this video.